ពីបសួរពុកម៉ែបងប្អូនតើគ្នាហើយថ្ងៃហ្នឹងដែរគឺជាថ្ងៃទី8ឯដែលយើងបាញ់ថ្នាំឡានដែលស្ងោថ្នាំឡានតែគាត់ថាភាសាមិញគឺខ្ញុំប្រឹងខាតខ្លាំងពេកឡើងដៃស្នាមនេះឡើងចុកមែនទេឡើងព្រឹកឡើងលើកអត់ចង់រួចទេតែលាបពេញកន្លែងស្អំបន្តិចទៅវាលែងស្អីអាចធ្វើទៀតបានតែនៅតែឈឺបន្តិចបន្តិចចឹងហើយថ្ងៃហ្នឹងដែរគឺយើងនឹងខ្ញុំកំពុងតែមិញខ្ញុំកំពុងតែខាតកន្លែងនេះខ្ញុំដាក់ខ្ញុំសិតនេះខ្ញុំខាតកន្លែងហ្នឹងបើហើយជាមួយនឹងអានេះខ្ញុំបៀកខាតហើយពីព្រឹកតែក៏ខ្ញុំអត់ទាន់បានថតតែមិនបានថតមិញហើយខ្ញុំបានបិទនេះกระดาษกระสายក្បាលវាបន្តិចហើយអញ្ចឹងខ្ញុំត្រូវពេលខាតខ្ញុំអីនឹងហើយខ្ញុំត្រូវដើរបិទกระดาษកระสายវាមកជុំហើយខ្ញុំបាញ់ពីដបចុះមកខាងហើយពីក្រោយទៀតអូខេអញ្ចឹងចាំតាមដានវីដេអូទាំងអស់គ្នា Let's go
lại dương bánh từ nộp hào ấyแต่có thể cả lại khác dương bên đây mình snam mình đấy vì ta dương với dương ở toàn bánh từ nộp dương ở mưa đăng thì tiếp đại mà nó đăng thì tôi đọc về dương chập đam bánh từ nộp hỏi dương có lại mưa phừng chẳng thì tới dương đăng thao lại nàng bợt tỉnh túi nhưng nơi sợi về time tích kháng đấy ở sợi ấy mà tí sợi tích chứ tại kháng đấy cứ đôi chiều trơn tích ta ở bánh ha đấy sợi ở viện xa tích hơi chầm dương nè lại như viện lì xịn mà nhưng cú xong nơi sợi kháng này sợi hơi chầm dương bánh tần một bia bật dương bị khát nông tới nam nó hay chầm dương bánh ở nằm bò lan bây giờ mà ok